สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ กราบขอบบุญขอบคุณบ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ค่ะ ที่เข้ามาติดตามรับชมรับฟังทางช่องน้อยๆ ของเจ๊ตาเนาะค่ะ ที่เป็นกำลังแรงใจให้เจ๊ตาตลอดมาเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาออกมื้อคืนนี้เนาะค่ะพี่น้อง วันที่ 19 เนาะ มื้อนี้เป็นวันที่ 20 แล้วค่ะ เป็นวันที่ 20 แนวทางของหลัก 10 เดินดีค่ะ มันจะเป็นหลัก 10 เดินดี 322 ค่ะ บน 43 เด่นหลัก 10 บน 6 ค่ะ บ่เข้า 3 ล่าง ล่างเป็นหลักหน่วยเนาะค่ะ เป็นหลักหน่วย 43 ค่ะ ล่างออก แต่ก็เข้ามาอยู่ 4 เลขประกบค่ะ เข้าเลขประกบ 4 กับ 2 4 กับ 2 เนาะค่ะ คันถ้าเอฟซีจับเข้ากันเนาะพี่น้องเนาะ 3234 เนาะ แล้วก็ 3234 เนาะ เลขประกบ พิจารณาเอาค่ะ พิจารณาเอา ชอบก็จัด ขัดก็ผ่าน นี่จะเป็นวันที่ 17 ที่ผ่านมาเนาะค่ะ หลัก 10 เพิ่นก็เข้าไปอยู่ เข้าไปบนเนาะ แต่เข้าไปเป็นบนแต่เข้าล่างค่ะ เข้าล่าง นี่เลขประกบ มาตามตัวใหม่ค่ะ มื้อนี้มาต่อ ไปต่อจะเป็นวันศุกร์เนาะค่ะ เป็นวันศุกร์ที่ 21 ค่ะ เป็นวันที่ 21 เนาะ ลาวพัฒนา 2 ทุ่มครึ่ง ไปต่อ หลัก 10 เดินดีค่ะ เด่นหลัก 10 บนเป็นบน ล่างเป็นล่างเนาะค่ะ บน 1 ล่าง 2 เลขประกบ 3 4 5 วันที่ 21 ค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะ เด่นหลัก 10 เด่นหลัก 10 ค่ะ ลาวพัฒนาวันที่ 21 แคปหน้าจอค่ะ ไผจะไปต่อกับเด่นหลัก 10 พิจารณาเอาประกบ เลขประกบ จับตามองค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะ เด่นหลัก 10 ค่ะ ไปต่อค่ะ ลาวพัฒนาไปต่อเป็นของใคร ไทยมักหวยค่ะ เอฟซี มีไผตามไทยมักหวยเพิ่นบ่น้อ เข้าไปเบิ้ล 22 บน เข้าไป 22 เนาะ 322 ค่ะ 43 ล่าง ไทยมักหวยเข้าไป 22 เบิ้ล ก็ถือว่าเดินอยู่ค่ะ มาเนาะ มาอยู่ ประวัติ จับมือกันมาวันที่ 17 แต่บ่เข้าเนาะค่ะพี่น้อง แต่ว่าบ่เข้าเนาะ ไทยมักหวย สามงวดค่ะ เจ๊ตาให้เบิ่งสามงวด ของไทยมักหวยแนวทางเพิ่น ลาวพัฒนา 14 17 19 เนาะค่ะ สามงวดยังบ่ทันหลุดอยู่ค่ะ กะสองตัวมาหนึ่งตัวก็ถือว่าบ่หลุดเนาะค่ะพี่น้อง แล้วก็มาเข้า 22 เนาะ ลาวพัฒนา เอา เอฟซี ไผจะตามไทยมักหวยเตรียมแคปหน้าจอค่ะ ลาวพัฒนาวันที่ 21 ไผจะตามต่อกับเพิ่น วิ่งรูดค่ะ เพิ่นให้มา 6 กับ 5 สองตัวสี่หางค่ะ 65 64 51 50 เบิ้ล 55 ค่ะ สามตัวสองหาง 564 550 ค่ะ วิ่งรูดเด่นท่อกันค่ะ 6 กับ 5 สองตัวค่ะ สองตัวเน้น 64 กับ 50 64 กับ 50 ค่ะ วงกลมให้เน้น สามตัวหางเดียวค่ะ เพิ่นเน้นให้ ไทยมักหวย 564 แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น กราบขอบบุญขอบคุณไทยมักหวยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ มาไปต่อค่ะ มาไปต่อเป็นของใคร ไปต่อเป็นของผู้ใด กราบขอบบุญขอบคุณเอฟซีทุกท่านเนาะค่ะ ที่เข้ามาเป็นกำลังแรงใจให้เจ๊ตา มากดไลค์กดแชร์เนาะค่ะ มารับชมรับฟังทางช่องน้อยๆ ของเจ๊ตาเนาะ กราบขอบพระคุณหลายๆ เด้อค่ะ อ.สมใจค่ะ อ.สมใจ วันที่ 19 ที่ผ่านมาค่ะพี่น้อง 322 สามตัวบน 43 ล่าง เข้าไป 3 วิ่งรูด 34 ค่ะ เพิ่นเข้าไปสองตัว สองตัวล่าง ลาวพัฒนาออก 43 ของ อ.สมใจออก 34 ค่ะ เข้าไปตัวกลับเนาะ อ.สมใจ วันที่ 17 หลุดค่ะ วันที่ 14 เจ๊ตาให้เบิ่งสามงวดเด้อค่ะ ประวัติให้ชัดเจน เบื้องหลังของเพิ่นแนวทางเนาะ สามงวดค่ะ เจ๊ตาให้เบิ่ง ให้เอฟซีไปพิจารณาเอา ว่าเป็นจั่งใด การเดินบ่ เข้าบ่ หลุดบ่เนาะค่ะ ได้พิจารณา ถ้าชอบก็จัด ขัดก็ผ่านเนาะ เอฟซีใหม่ถ้าเข้ามาเพิ่งผ่านเข้ามาเห็นค่ะ ยังบ่ทันกดติดตามเจ๊ตาก็ฝากกดติดตามเนาะ ถ้าชอบคลิปนี้เนาะค่ะ ถ้าบ่ชอบก็ผ่านไปเนาะ ชอบก็จัด ขัดก็ผ่าน กราบขอบบุญขอบคุณ อ.สมใจหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง มาเบิ่งแนวทางใหม่ของเพิ่นค่ะ วันที่ 21 จะเป็นวันศุกร์เนาะค่ะพี่น้อง เป็นวันศุกร์ 2 ทุ่มครึ่ง เฮามาลุ้นต่อไปใหม่กับ อ.สมใจ วิ่งรูดเพิ่นให้มา 8 กับ 0 ค่ะ 8 กับ 0 สองตัวสี่หาง 48 85 01 02 ค่ะ เบิ้ล 88 กับ 00 สามตัวสามหางค่ะ 084 885 802 ค่ะ วิ่งรูดเพิ่นเด่น 8 เด้อค่ะ รอง 0 ของ อ.สมใจ 85 กับ 02 ค่ะ เพิ่นเน้นให้สองหาง สามตัวเน้นสองหางค่ะ 084 885 ค่ะ พี่น้องเบิ้ลวันศุกร์อย่าลืม อาจจะมาติดๆ กันเนาะ ติดหลายงวดแล้วเนาะพี่น้อง เลขเบิ้ลเนาะ เลขเบิ้ลมาหลายงวดติดต่อกัน อะไรก็เกิดขึ้นได้ค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ เป็นเพียงแนวทาง มีเข้ามีหลุดเนาะ อะไรก็เกิดขึ้นได้ เบิ้ลค่ะวันศุกร์ พี่น้องจับตามองเลขเบิ้ล มันก็บ่แน่นอน ถ้าเข้ามาอีกเนาะค่ะพี่น้อง เอาต่อไปค่ะ ต่อไปเป็นของ อ.น้อยนำโชคค่ะ อ.น้อยนำโชคของเพิ่นหลุดไปเด้อพี่น้อง กราบขอโทษขออภัยแทน อ.น้อยนำโชคค่ะ ที่แนวทางเพิ่นบ่เดินเนาะ วันที่ 19 หลุด วันที่ 17 เข้าตัวหนึ่ง วันที่ 14 ก็หลุดค่ะ สามงวด อ.น้อยนำโชคช่วงนี้บ่เดินเนาะค่ะ เจ๊ตาเป็นกำลังแรงใจให้ค่ะ เป็นกำลังใจให้เหมือนเดิม บ่ว่าจะเข้าจะหลุดเนาะค่ะพี่น้อง เจ๊ตาเป็นกำลังใจให้ เป็นกำลังใจให้ถึงเอฟซีล่ะค่ะ ผู้ที่เข้ามารับชมรับฟัง ผู้เพิ่นเข้ามาติดตามเนาะค่ะ เป็นกำลังใจให้กันและกันเนาะ อ.น้อยนำโชคค่ะ กราบขอบบุญขอบคุณหลายๆ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาค่ะ กราบขอบพระคุณเป็นอย่างสูง เฮามาตามกันต่อไปใหม่วันที่ 21 เนาะค่ะ 2 ทุ่มครึ่งเป็นวันศุกร์ เป็นวันศุกร์ค่ะ พี่น้อง วิ่งรูดของเพิ่น อ้าว พิจารณา 1 กับ 6 ค่ะ เพิ่นให้มา สองตัวสี่หาง 17 16 63 62 เบิ้ลจะมี 11 66 ค่ะ สามตัวสามหาง 163 626 117 ค่ะ วิ่งรูดเพิ่นเด่น 1 เด้อค่ะ รอง 6 เด่น 1 ตัวเดียวค่ะ วิ่งรูด 17 กับ 63 ค่ะ เน้นสองตัวสองหาง สามตัว 117 สามตัวมีหางเดียวค่ะ แล้วก็เลขเบิ้ลค่ะพี่น้อง เลขเบิ้ล 11 แล้วก็ 66 จับตามองวันศุกร์พร้อม แล้วก็ลาวพัฒนาช่วงนี้เข้ามาเบิ้ลติดต่อกันหลายงวดแล้วเนาะ พิจารณาเอา จับตามอง กราบขอบบุญขอบคุณ อ.น้อยนำโชคค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ แล้วก็คลิปนี้ขอให้พี่น้องโชคดีค่ะ กับวันศุกร์ 2 ทุ่มครึ่ง ลาวพัฒนาเนาะ ขอให้โชคดี มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ กราบขอบพระคุณหลายๆ คลิปนี้ก็สวัสดีค่ะ